모두, 모두 안녕하세요 다들 잘 지내고 있는 거죠? 아무 문제 없어요 여긴 아무 일도 없어요 드디어 도착 쇼 다 왔어요 나만 바라봐 주세요 내가 좋아하는 거 알죠? 골발로 끝나버렸네 우와, 폭탄이 설치되었어 귀여운 젤리피시는 내 친구 나 어때요? 귀엽죠? 여기는 이제 시오 거예요 다 내 거예요 나를 지켜봐줘 눈 크게 뜨고 보라고요 사랑의 힘은 엄청나요 모두에게 사랑을 나눠주고 싶어요 이제 헤어질 시간이에요 다음에는 친구로 만나요 이게 아닌데 안 돼 안 된다고 사랑의 이름으로 날 처단한다 수상한 사람이 있어요 적당이에요 사랑의 이름으로 나의 능력을 보여줄게요 힘이 넘쳐요 응원 고마워요 함정이에요 돌아가요 빨리 도망가요 누가 나 좀 도와줘요 날 좀 도와줄 사람 없나요? 네 내 사랑을 받아줘 사랑은 뜨겁게 너에게 주는 선물이야 먼저 출발합니다 너를 따라오라구요 귀여운 젤리피시 보고 싶은 사람 저의 사랑을 받을 준비가 됐나요? 데뷔 무대니깐 꼭 성공시킬게요 빨리 이곳을 벗어나세요 폭발이 있을 거예요 전진 앞만 보세요 앞으로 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 내가 쯤 했다구요 사랑해 여기에 도움이 필요할 것 같아요 나 좀 도와줄 사람 없어요? 졌지만 진 게 아니에요 걱정 말아요 기회는 또 있어요 나한테 잡혔지 잡았다 그건 안 되겠어요 못하겠어요 우리 여기를 지켜요 여기서 기다리자구요 살짝 쉬었다 가도 될까요? 힘들지 않아? 난 힘들어요 어떻게 되어 가나요? 아무 일 없어요? 다시 만났죠? 꿀 좋네요 알고 있다고요 네네 사랑의 힘으로 지금부터에요 지금부터에요 더 빨리 달릴 수 있어요 힘차게 달려가 보자구요 흩어지지 마세요 다 함께 있어야 해요 아무도 날 막을 수 없어요 앞으로 달려갈게요 먼저 가요 앞장 서주세요 자리를 잘 잡아 두자구요 곧 시작할 것 같아요 사랑의 힘이에요 히히히히 성공적인 데뷔였죠? 다음 영상에서 만나요